ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. 10 ކްލާހުގެ އާ ފިލާވަޅަކަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ ކިޔަން. ތިޔަ ހުރިހާ ކުދިން ވެސް ހެޔޮ ހާލުގަ ވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. މި ހަފްތާގަ ގްރޭޑް 10ގެ ދިވެހި ފިލާވަޅާ އެކީގަ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އަޒްލީނާ މިސް. މިސް މަސައްކަތް ކުރަނީ ތާޖުއްދީން ސްކޫލުގަ. މި ހަފްތާގެ ތިކުދިންނަށް ނަގާ މި ދެވެނީ ލިޔުންތެރިކަމުގެ ފިލާވަޅެއް. މި ކުރިން ވެސް ތިކުދިން ފަރިތަކޮށްފަވާ، ނުވަތަ ތިކުދިންނަށް ނަގާ ދެވިފަވާ ފިލާވަޅެއް. އެހެން ނަމަވެސް، ލިޔުންތެރިކަމުގެ މަސައްކަތްތަކަކީ ތިކުދިން ގިނަ ގިނައިން ފަރިތަކުރި ވަރަކަށް ތިކުދިންނަށް ފަސޭހަވެގެންދާނެ މަސައްކަތަކަށް ވާތީ، ހަމަ ތަކުރާރުކޮށް ލިޔުންތެރިކަމުގެ އެކި ވައްތަރުގެ ފިލާވަޅުތައް ތިކުދިންނަށް ނަގާދެވެމުން ދާނެ. އެގޮތުން މި ހަފްތާގަ މި ބަލާލަނީ އޮޅުންފިލުވާދޭ ލިޔުމެއް ލިޔާނެ ގޮތުގެ މައްޗަށް. ފުރަތަމަ ކޮންމެ ފިލާވަޅެއްގެ ވެސް މިސްމެން މަޤްޞަދުތަކެއް ކަނޑައަޅަން އިނގޭ. އެ މަޤްޞަދުތައް ތިކުދިން މިއަދުގެ މަސައްކަތް ނިމޭއިރު ހާސިލު ކުރެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އެއް މަޤްޞަދެއްގަ މިވަނީ އޮޅުންފިލުވާދޭ ލިޔުމަކީ ކޮބައިކަން ދެނެގަތުން. އޭގެ އިތުރުން އޮޅުންފިލުވާދޭ ލިޔުމެއްގެ އޮނިގަނޑު އެނގި ދަސްވުން. ހަމަ އެގޮތަށް އޮޅުންފިލުވާދޭ ލިޔުމުގެ އުސްލޫބާ އޭގެ ބަސްކޮށާރު ދެނެގަތުމާ އެކު އޮޅުންފިލުވާދޭ ލިޔުމެއް ލިޔުން. މީ މިއަދުގެ މި ފިލާވަޅުން ތިކުދިން ހާސިލުވާންވާނެ މަޤްޞަދުތައް. މި މަޤްޞަދުތައް ހާސިލު ކުރުމަށްޓަކާ ތިކުދިން ވާނެ މިއަދުގެ މަސައްކަތް ވަރަށް ފުރިހަމަޔަށް ކުރެވޭތޯ ބަލަން. ދެން މިއަދުގެ މި ފިލާވަޅަކީ ތިކުދިންނަށް މުޠާލިޢާ މަސައްކަތަކަށް ވީ ކަމުގަ ވިޔަސް ހަމަ އޮޅުންފިލުވާދޭ ލިޔުމާ ބެހޭގޮތުން އިތުރު މަޢުލޫމާތުކޮޅެއް ތިކުދިންނަށް ހިއްސާ ކުރެވޭތޯ ބަލާނަން. އެގޮތުން ފުރަތަމަ އޮޅުންފިލުވާދޭ ލިޔުމަކީ ކޮބައިތޯ ބަލާއިރު، އޮޅުންފިލުވާ ދިނުމުގެ މާނައަށް އެބަ ބަލާލަން ޖެހޭ ދޯ. އޮޅުންފިލުވާ ދިނުމުގެ މާނަޔަކީ ވެސް ދޭހަވާނެހެން ސާފުކޮށް ބަޔާންކޮށްދިނުން. މިސާލަކަށް، ކަމެއް ހިނގަނީ ކީއްވެގެންކަން، ކިހިނެއްކަން އަނެކާޔަށް ވަރަށް ރަނގަޅަށް ސާފުކޮށް ދޭހަވާ މިންވަރަށް މިފަދަ ލިޔުމެއްގަ ބަޔާންކުރެވިފަ ހުންނަންވާނެ. ދެން މިގޮތަށް މަޢުލޫމާތު ހުށަހަޅާ އިރު، ތިކުދިން ވިސްނަންވާނެ ވަރަށް ބޮޑަށް މީގަ ސުވާލެއް މި އަންނަނީ ތިކުދިން ޖަވާބު ދޭންޖެހޭ ކީއްވެގެންކަން، ކިހިނެއްކަން. އެހެންމަ ކީއްވެ، ކަމެއް ހިނގަނީ ކީއްވެ، ކިހިނެއްކަން މިފަދަ ލިޔުމަކުން ވަރަށް ރަނގަޅަށް އޮޅުންފިލަންވާނެ. ދެން އޭގެ އިތުރުން މި މައުޟޫޢާ ގުޅޭގޮތުން ހަގީގަތާ މަޢުލޫމާތު ފޯރުކޮށްދިނުމަށް ވެސް ލިޔާ ލިޔުމެއް. މިގޮތަށް ލިޔާއިރުގަ ވީހާވެސް ބޮޑަށް މައުޟޫޢާ ގުޅޭ ޞައްޙަ ރަނގަޅު މަޢުލޫމާތުތައް ފޯރުކޮށްދެވެންވާނެ. އޮޅުންފިލުވާދޭ ލިޔުން މިހާރުވެސް ތިކުދިން ވާނެ ލިޔެފަ. އެހެންނަމަވެސް، އެ ލިޔާއިރުގަ ތިކުދިންނަށް އެނގެންވާނެ ތިމަންނަ މި ލިޔެވެނީ ކޮން ވައްތަރެއްގެ ކިހިނެއް ލިޔާ ލިޔުމެއްކަން. މި އޮޅުންފިލުވާދޭ ލިޔުމުގެ ވަރަށް ގިނަ ވައްތަރުތަކެއްވޭ، ހަމަ އެގޮތަށް ވަރަށް ގިނަ ގޮތްގޮތަށް އޮޅުންފިލުވާދޭ ލިޔުން ލިޔެވިދާނެ. ދެން މި ބަލާލަނީ މިފަދަ ލިޔުމެއް ލިޔެވޭނެ ނުވަތަ މިފަދަ ލިޔުން ލިޔާނީ ކިހިނެއް ކޮން ގޮތްތަކަކަށްކަން. ފުރަތަމަ މި ކަމެއް ވީގޮތް އަންގާދިނުމަށް ވެސް މިކަހަލަ ލިޔުން ލިޔެވިދާނެ. މިސާލަކަށް، 2004ގެ ސުނާމީގެ ސަބަބުން ވިލުފުއްޓަށް ކުރިމަތިވި ހިތްދަތި ތަޖުރިބާގެ ވާހަކަތައް. އެހެން މީހަކަށް އެކަން އޮޅުންފިލުވާދޭން އޭނަޔަށް ކުރެވިފަ ހުރި ތަޖުރިބާގެ ވާހަކަތައް ހިއްސާކޮށްލަން ހަމަ މިކަހަލަ ލިޔުމެއް ލިޔެވިދާނެ. ހަމަ އެގޮތަށް ކަމެއް އޮތްގޮތް ބުނެދިނުމަށް ވެސް. މިސާލަކަށް، 1980ގެ އަހަރުތަކުގަ އަތޮޅުތަކުގެ ތަޢުލީމީ ހާލަތު އޮތްގޮތް. މިހާރު ތިކުދިންނަކަށް ވެސް އޭރުގެ ތަޢުލީމީ ހާލަތު އޮތްގޮތެއް ނޭނގޭނެ. އެހެން ވެއްޖިއްޔާ، އެ ކުރީގަ ހިނގާފަވާ ކަންތައްތަކެއް ނޫނީ މި ނިމިފަވާ ކަންތައްތަކެއްގެ ވާހަކަ ވެސް ހަމަ މިގޮތަށް އެ ކަމެއް އޮތީ ކިހިނެއްކަން ބަޔާންކޮށްދިނުމަށް މިފަދަ ލިޔުމެއް ލިޔެވިދާނެ. ދެން ކަމެއް ކުރާނެ ގޮތުގެ ތަރުތީބު ކިޔާދިނުމަށް ވެސް. ތިކުދިން ހިތަށް އަރާފާނެ، ކަމެއް ކުރާނެ ގޮތުގެ ތަރުތީބު ކިޔާދެވޭނީ ހަމައެކަނި އިރުޝާދު ދޭ ލިޔުމެއްގަ އެކަންޏެއް ނޫން. މިފަދަ ލިޔުމެއްގަ ވެސް ހަމަ އެ ތަރުތީބުން އެ ކިޔާ މި ކުރާ ކަންތައްތައް ހަމަ ކުރަމުންދާ ގޮތަށް ކިޔާދެމުން އޮޅުންފިލުވާދެވިދާނެ ހަމަ އެހެން މީހުންނަށް. މިސާލަކަށް، މުޅި ރާއްޖެއަށް މަޝްހޫރު ކުޅުދުއްފުށި ހާލުފޮޅި އަޅާ ގޮތް. މި ކަން ނޫނަސް ވެސް އެކި ރަށްރަށަށް ހުންނާނެ ޚާއްޞަވެފަ އެކި ކަންތައްތަކެއް، މަޝްހޫރުވެފަވާ އެކި ކަންތައްތަކެއް ދޯ. އެކަހަލަ ކޮންމެ ކަމެއް ވެސް ހަމަ އޮޅުންފިލުވާދެވިދާނެ އެ ކަމެއް ކުރާ ގޮތުގެ ތަރުތީބުން ކިޔާދެމުން. ހަމަ އޭގެ އިތުރުން ކަމެއް ބަދަލުވެގެން އަންނަ ގޮތްވެސް އަންގާދިނުމަށް މިފަދަ ލިޔުން ލިޔެވިދާނެ. މީގެ މިސާލަކަށް ބަލާއިރު، ރާއްޖޭގެ ތިކުދިންނަށް މި ޓެބްލެޓް ތަޢާރަފް ކުރުމުން ތަޢުލީމީ ނިޒާމަށް އައި ބަދަލުތައް، ނުވަތަ އަންނަ ބަދަލުތައް، މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ ކަމެއް ބަދަލުވެގެން އެ އަންނަނީ. އެ ބަދަލުވި ކަމަށް ވަންޏާ، އެ ބަދަލުވީ ކިހިނެއް ކޮން ގޮތަކަށްކަން ވެސް އޮޅުންފިލުވާދީ މިކަހަލަ ލިޔުމެއް ލިޔެވިދާނެ. ދެން އޭގެ އިތުރުން ހަމަ ޒަމާނުއްސުރެ ކަމެއް ކުރިއަށްދާ ގޮތް ކިޔާދިނުމަށް. މިހާރު އަހަރުމެންގެ ރާއްޖޭގަ ހުންނާނެ ކޮންމެ ގައުމެއްގެ ވެސް ހުންނާނެ އެ ބައެއްގެ ސަގާފަތުގެ ތެރޭގަ ހިނގާފައިވާ އާދަކާދައިގެ ތެރޭގަ ހިނގާ ކަންތައްތަކެއް ދޯ. އެފަދަ ކަމެއް ހަމަ އެކަން ކުރިއަށް ދަނީ ކިހިނެއްކަން އޮޅުންފިލުވާދޭން ހަމަ ލިޔެވިދާނެ. އެ ޒަމާނުގަ ރާއްޖޭގެ ރަށްރަށުގަ ކިޔަމުން އައި ބޮޑު މައުލޫދު މިސާލަކަށް މިހާރު ކިހިނެއްކަން އެކަންތައްތައް ކުރިއަށް ގެންދަނީ. އޭރުގަ ކަންތައްތައް ކުރިއަށް ދާ ގޮތާއި މިހާރު އެކަންތައް ކުރިއަށް ދާ ގޮތް ކިޔާދިނުމަށް ވެސް ހަމަ ލިޔެވިދާނެ. ދެން ސަބަބާ ނަތީޖާތައް ކިޔާދިނުމަށް ވެސް. މިގޮތަށް ކަމެއް ހިނގަން މެދުވެރިވާ ސަބަބު، އެކަން އެގޮތަށް މެދުވެރިވީ ކީއްވެގެންކަން، އޭގެ ސަބަބުން ލިބޭ ނަތީޖާ، ނުކުންނަ ނަތީޖާތަކީ ކޮބައިކަން އަންގާދިނުމަށް ހަމަ އޮޅުންފިލުވާދެވިދާނެ. މިސާލަކަށް ބަލާއިރު، ކޮވިޑް-19އާ ގުޅިގެން ކިޔަވާދިނުމުގެ ވައްޓަފާޅިއަށް މިއައި ބަދަލުގެ ސަބަބުން ތަޖުރިބާ ކުރަން ޖެހުނު ކަންތައްތައް. ތިކުދިން މިހާރު ގޭގަ ތިބެގެން މިގޮތަށް ކިޔަވަމުން ދާ އިރުގަ ތިކުދިންނަށް ތަޖުރިބާ ކުރަވަމުންދާ ކަންތައްތަކުގެ ވާހަކަ ހަމަ އޮޅުންފިލުވާދޭ މިފަދަ ލިޔުމެއް ލިޔެވިދާނެ. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ އެބަހުރި އަދިވެސް ހަމަ އޮޅުންފިލުވާދޭ ލިޔުން ލިޔެވިދާނެ ގޮތްތަކެއް. އެގޮތަށް ބަލާއިރުގަ ތަނާ ތަކެއްޗާ އެކި އެކި ހަރަކާތްތައް އޮޅުންފިލުވާދީގެން ވެސް ލިޔެވިދާނެ. ތިކުދިން ސްކޫލުގަ ހިނގާ ހަރަކާތްތަކުގެ ތެރޭގަ ތިކުދިން ބައިވެރިވާ ހަރަކާތްތައް، މިސާލަކަށް ސްކައުޓް ހަރަކާތްތަކާ، ދެން ހަމަ އެހެނިހެން ހަފްލާތަކާ، މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ އޮޅުންފިލުވާދެވިދާނެ. ހަމަ އެގޮތަށް އަދި އެއްގޮތް ކަންކަން ފާހަގަކުރުމަށް. މީގަ އެއްގޮތް ކަމެއް ފާހަގަކުރާއިރުގަ ކޮންމެވެސް ދެ ކަމެއް އަޅާކިޔެންވާނެ. މިސާލަކަށް، ރާއްޖޭގެ ތައުލީމީ ނިޒާމުގެ ތެރޭގަ ކަންތައްތައް ކުރަމުންދާ ގޮތާ، ކޮންމެވެސް އެހެން ގައުމެއްގެ ތައުލީމީ ނިޒާމުގަ ކަންތައްތައް އޮތްގޮތް. އެ ދެ ގައުމުގަ ހުރި އެ ކަންތައްތައް އަޅާ ކިޔާފަ އޭގެ ތެރޭގަ ހުރި އެއްގޮތް ކަމަކީ ކޮބައިތޯ، އެއްގޮތް ކަންތައްތަކަކީ ކޮބައިތޯ. މިސާލަކަށް ވެދާނެ އެއްގޮތް ކަމަކަށް އެއްދަންފަޅިއަކަށް ކިޔަވައިދިނުން. އެކަހަލަ އެއްގޮތް ކަމެއް ފާހަގަކޮށްގެން އެ ކަންތައްތައް އޮޅުންފިލުވާދޭން ވެސް ހަމަ މިފަދަ ލިޔުމެއް ލިޔެވިދާނެ. ދެން ލިޔުންތެރިކަމުގެ ކޮންމެ ފިލާވަޅެއްގެ ވެސް ތިކުދިން މަސައްކަތް ތައްޔާރުވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ކުރާނެ ކަމަކީ އޮނިގަނޑު ތައްޔާރު ކުރުން. އެހެންނު؟ ކޮންމެ ލިޔުމެއް ލިޔުމަށްޓަކާ ވެސް ވާނެ އޮނިގަނޑެއް ތައްޔާރު ކުރަން ދޯ. އެގޮތަށް އޮނިގަނޑު ރާވާ އިރުގަ އެންމެ ފުރަތަމަ އޮނިގަނޑުގަ މި ހިމެނެނީ ހަމަ ކޮންމެ ލިޔުމެއްގަ ވެސް ތިން ބައެއް. އެއީ ފެށުން، މައިގަނޑު، ނިންމުން. މި ލިޔުމުގަ ފެށުމުގަ މި ގެންނަނީ ހަމަ މައުޟޫޢު ތަޢާރަފްކޮށްގެން، މައިގަނޑުގަ މި ގެންނަނީ މައިގަނޑު ނުކުތާތައް ތަރުތީބުން ކަމަކަށް ފަހު ކަމެއް ކިޔާދީގެން. ދެން ނިންމުމުގަ ގެންނާނީ ހަމަ އެހެން ލިޔުންތަކެކޭ ވެސް އެއްގޮތަށް ދެއްކި ވާހަކަތަކުގެ ކުރު ޚުލާޞާއެއް. މި ފެށުމާ މައިގަނޑު ނިންމުމުގަ މި ގެންނަ ވާހަކަތައް ކޮންމެސް ވަރަކަށް ތިކުދިންނަށް އިތުރަށް އަދި މިސާލަކާ އެކީގަ އޮޅުންފިލުވާދެވޭތޯ ބަލާލާނަން. ހިނގާ ފެށުމުގެ މިސާލަށް ބަލަމާ ދޯ. މިއޮތީ ސުރުހީއެއް. ރަހުމަތްތެރިންނަކީ އެހީތެރިވާ ހެޔޮލަފާ ބަޔަކަށް ވާންޖެހެނީ ކީއްވެ؟ މި ސުރުހީއަށް ފެށުމެއް ގެނެވިދާނެ ގޮތުގެ ނަމޫނާއެއް މިހާރު ތިކުދިންނަށް މި ފެނިގެންދަނީ. މި ފެށުން ފަށާފަ މިވަނީ މައުޟޫޢު ހުޅުވާލަދޭ ޖުމްލައެއްގެ ގޮތުގަ ޖުމްލައެއް ގެނެސްދީގެން. އެގޮތުން މި ލިޔެފަ މިއޮތީ، ރަނގަޅު ރަހުމަތްތެރިކަމަކީ އިންސާނިއްޔަތުގެ ކުރިއެރުމަށްޓަކާ ލާޒިމް ބަހާއެކޭ. މިއޮތީ މައުޟޫޢު ހުޅުވާލަދެވިފަ. ދެން މައުޟޫޢު ހުޅުވާލަދިނުމަށްފަހުގަ ލިޔުންތެރިޔާ ހަމަ ލިޔަމުން މިދަނީ މައުޟޫޢުގަ ބުނާ ވާހަކަތައް އިތުރަށް ތަޢާރަފްކޮށްދިނުމުގެ ގޮތުން ހަމަ ޖުމްލަތަކެއް. ދެން މިގޮތަށް ލިޔެފަ ހުރިއިރުގަ މީގަ މި އަންނަނީ، މިއީ މުޅި އިންސާނިއްޔަތު ގަބޫލުކުރަމުން އަންނަ ފަލްސަފާއެކޭ. އެހެންވެ، ކޮންމެ މީހަކަށްވެސް ރަހުމަތްތެރިން ބޭނުންވެޔޭ. ނަމަވެސް ރަހުމަތްތެރިން ވާންޖެހޭނީ ހެޔޮލަފާ އަދި އެހީތެރިވާ ބަޔަކަށޭ. ދެން ތިކުދިންނަށް ފެންނާނެ ނޫކުލައިން ހުރި ޖުމްލަތަކެއް ދޯ؟ މި ޖުމްލަތަކުގަ މި އަންނަނީ އެއްކަލަ ލިޔުންތެރިޔާ އޭނަ މައުޟޫޢުގަ ބުނި ބައެއް ލަފްޒުތައް މާނަކުރާ ގޮތް. މިވެސް ހަމަ ގެނެވިދާނެ ގޮތެއް. ތިކުދިން ހަމަ ފެށުން ގެންނައިރުގަ މައުޟޫޢުގަ ބުނާ ވަކި ލަފްޒުތަކެއް ހަމަ ތަޢާރަފްވެސް ކޮށްލެވިދާނެ. ހަމަ ތިކުދިން މާނަކުރާ ގޮތްވެސް ހަމަ އިތުރަށް އޮޅުންފިލުވާދެވިދާނެ. އެގޮތުން މައުޟޫޢުގަ އެބަ އާދޭ ހެޔޮލަފާ އެހީތެރިވާ މި ދެ ލަފްޒު. މި ދެ ލަފްޒު ލިޔުންތެރިޔާ މާނަކުރާ ގޮތް މީގަ ކިޔާދެވިފަ މިވަނީ، ހެޔޮލަފާވުމޭ މި ދަންނަވަނީ އިސްލާމީ އުސޫލުތަކަށް ތަބާވުމަށޭ، އެހީތެރިވާ ބަޔެކޭ މި މާނަކުރަނީ، ހެޔޮހިތުން ބަދަލެއް ނެތި އަމިއްލަޔަށް ފެނިގެން އެހީތެރިވާ ރަހުމަތްތެރިންނަށޭ. އެ ލިޔުންތެރިޔާ އެ މާނަ ކުރެވިފަ އޮތީ ކިހިނެއް، މާނަ ކުރަނީ ކިހިނެއްކަން ލިޔުންތެރިޔާ މިއޮތީ ބަޔާންކޮށްފަ. ދެން އެންމެ ފަހު ޖުމްލައެއްގެ ގޮތުގަ މިއަންނަނީ ފެށުމުގަ ކޮންމެހެން ގެންނަން ޖެހޭ އެކަ ތީސިސް ސްޓޭޓްމަންޓް. ތީސިސް ޖުމްލައިން ދެން އިތުރަށް ތިކުދިންނަށް ޕެރެގްރާފްތަކުގަ ނުވަތަ މައިގަނޑު ޕެރެގްރާފްގަ ވާހަކަތައް ލިޔާނެ ގޮތް ކޮންމެސް ވަރަކަށް ޚިޔާލު އަންނަންވާނެ. އެ ވާހަކަތައް ގެންނާނީ ކޮން ކަމަކާ ގުޅިގެން ކިހިނެއްކަން ކޮންމެސް ވަރަކަށް އެނގެން އޮންނަންވާނެ. އެގޮތުން މި ޖުމްލާގަ މި ބުނަނީ މިފަދަ ސިފަތަކުން ޖަރީވެފައިވާ ރަޙުމަތްތެރިކަމަކީ ރަޙުމަތަކަށް ވާއިރު، މިފަދަ އެތައް ސަބަބުތަކަށްޓަކާ ހެޔޮލަފާ ރަޙުމަތްތެރިން އިޚްތިޔާރު ކުރުން މުހިއްމޭ. މީގަ އެބަ ބުނޭ މިފަދަ އެތައް ސަބަބުތަކެކޭ. އެހެންވީމަ މި ސަބަބުތަކަކީ ކޮބައިކަން ދެން މައިގަނޑުގަ ގެންނަ ޕެރެގްރާފްތަކުން އޮޅުން ފިލަން ވާނެ. މި ސުރުހީގަ ބުނާ ގޮތުން ވެސް، ސުރުހީގަ އޮތް ގޮތުން ވެސް ތިކުދިންނަށް ދޭހަވާނެ އެހީތެރިވާ ހެޔޮލަފާ ބަޔަކަށް ވާން ޖެހެނީ ކީއްވެހޭ؟ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ ސުރުހީ ލިޔެފަ. އެމަ ސުރުހީގަ ބުނާ ގޮތުން ވެސް މި ކީއްވެ މި ސުވާލު އަންނާތީވެ މިއަށް ސަބަބުތަކެއް އަންނަން ޖެހޭކަން އެބަ އެނގޭ ދޯ؟ އެމަ ހިނގާ ދެން ބަލާލަމާ މައިގަނޑު ބަޔަށް. ދެން ލިޔުމުގެ އޮނިގަނޑު ހަމަ ރާވާ އިރުގަ މައިގަނޑުގަ ގެންނަ ނުކުތާތައް ވެސް ތިކުދިން ވާނެ ނޯޓު ކޮށްލަން. އެގޮތުން މި ސުރުހީއަށް މައިގަނޑުގަ ގެނެވިދާނެ ނުކުތާތަކެއްގެ ގޮތުގަ ނަގާފަ މިވަނީ ހަތަރު ނުކުތާއެއް. މި ހަތަރު ނުކުތާ ފާހަގަކުރެވިފަ މިވަނީ ތިން ދާއިރާޔަކަށް މި ނިސްބަތްކޮށްގެން. އެއީ ތަޢުލީމީ ސަބަބަކާ، އިޖްތިމާޢީ ދެ ސަބަބަކާ، ދީނީ ސަބަބެއް. ދެން ކޮންމެސް އެއް ދާއިރާއަކުން އެބައޮތް ދެ ސަބަބެއް ގެނެވިފަ ދޯ؟ މިގޮތަށް މިވަނީ މީގަ ހަތަރު ސަބަބު ނުވަތަ ހަތަރު މައިގަނޑު ޚިޔާލު ގެންނަން ޖެހޭތީވެ، ކޮންމެސް އެއް ތިން ދާއިރާ އޮތީމަ، ކޮންމެސް އެއް ދާއިރާޔަކުން އެއޮތީ އެއް ސަބަބު އިތުރު ކުރެވިފަ. މިސާލަކަށް ތަޢުލީމީ ދެ ސަބަބަށް ވެސް ލިޔެވިދާނެ، ނުވަތަ ދީނީ ދެ ސަބަބަށް ވެސް ހަމަ ލިޔެވިދާނެ. އެހެންމަ މީގަ މުހިއްމު ނުކުތާޔަކީ، ތިކުދިން ކޮންމެ ފަދަ ލިޔުމެއް ލިޔުނު ކަމުގަ ވިޔަސް، މައިގަނޑުގަ އެ ގެންނަ ޕެރެގްރާފްގެ ތެރޭގަ ހިމެނެން ވާނެ މަދުވެގެން ހަތަރު ޕެރެގްރާފް. އެހެންމަ ހަތަރު ޕެރެގްރާފް ލިޔުމަށްޓަކާ ހަތަރު މައިގަނޑު ޚިޔާލު ނުވަތަ ހަތަރު ނުކުތާ ނެގުމަށް މީގަ ތިން ދާއިރާއިން ހަތަރު ނުކުތާ ނެގިފަ މިވަނީ. ދެން މައިގަނޑުގެ ޕެރެގްރާފެއްގެ މިސާލަކަށް ބަލާލާނަން. ދެން މި ތިކުދިންނަށް ކުރިން ފެނިގެންދާނެ މި ތަޢުލީމީ ސަބަބެއް އެންމެ ފުރަތަމަ ނުކުތާޔަކަށް ނެގިފަ އޮތްތަން މައިގަނޑު ރޭވިއިރު ދޯ؟ މި ސުރުހީއަށް މައިގަނޑުގަ ލިޔެވިދާނެ ޕެރެގްރާފެއްގެ ނަމޫނާއެއް މިހާރު ތިކުދިންނަށް މި ފެންނަނީ. އެންމެ ފުރަތަމަ ފަށާފަ މިވަނީ އުނގެނުމަށް ފަހިކުރުން. އެއީ މީގެ މައިގަނޑު ޚިޔާލު. އެ ޚިޔާލުގެ މައްޗަށް ލިޔެފަ އޮތް މައިގަނޑު ޖުމްލަޔަކުން. މައިގަނޑު ޖުމްލާގަ މި ބުނަނީ، ރަނގަޅު ހެޔޮލަފާ ރަޙުމަތްތެރިޔަކު ލިބުމަކީ ތިބާގެ އުނގެނުން ފަހިކޮށް އަރުތަ ހާސިލުކުރުމަށް ކޮށާދެވޭ މަގަކަށްވޭ. މި ލިޔުންތެރިޔާ އެއްކަލަ މައިގަނޑު ޚިޔާލުގެ މައްޗަށް ބިނާކޮށް ގެނެސްފަ އޮތް މައިގަނޑު ޖުމްލަ. ދެން ހުދުކުލައިން ތިކުދިންނަށް މި ފެންނަނީ އެ މައިގަނޑު ޖުމްލާގެ މައްޗަށް ލިޔެފަ ހުރި ބާރުދޭ ޖުމްލަތަކެއް. ހިނގާ ކިޔާލަމާ ދޯ. އެކުވެރިންގެ އެއްބާރުލުން ނެތި އުނގެނުމަކީ ވެސް ފަސޭހަ ކަމެއް ނޫނޭ. އުނގެނުމަކީ ތެދުވެރިވެގެން ކުރެވޭ ކަމެކޭ، އިޚްލާޞްތެރިވެ ވަފާތެރިވެގެން ކުރެވޭ ކަމެކޭ، މުރާލިވާން ވެސް ޖެހޭ ކަމެކޭ. ހަމަ އެހެންމެ އަނެކާގެ އެހީތެރިކަން އިންތިހާޔަށް ބޭނުންވާނެ ކަމެއް ވެސް މެ. މި ސިފަތައް އިޚްތިޔާރު ކުރާ އެކުވެރިޔާގެ ކިބާގަ ހުރެއްޖެ ނަމަ، އޭނާ ވާނީ ނުނިމި ހުންނަ ފިލާވަޅުތައް ނިންމުމަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހަކަށޭ، ހަމަ އެހެންމެ ރަނގަޅު ނަތީޖާ ހޯދުމަށް ބާރުވެސް އަޅާނެ މީހަކަށޭ. މިހާރު ތިކުދިންނަށް މި ބާރުދޭ ޖުމްލަތަކުގެ ތެރޭގަ އެނގޭނެ ހުންނާނެކަން ލިޔުންތެރިޔާ ދައްކަން ބޭނުންވާ ވާހަކަ ކިޔާ މީހުންނަށް ޔަގީންކޮށްދިނުމަށްޓަކާ ނުވަތަ ކަށަވަރުކޮށްދިނުމަށްޓަކާ އޭނަ ގެންނަ ހެކިތަކަކާ މިސާލުތަކެއް. އެމަ ސީދާ މިސާލަކީ ކިޔާފަ ނުވަތަ ހެއްކަކީ ކިޔާފަ ނުގެނާކަމުގަ ވިޔަސް، އެގޮތަށް ހަމަ ހެއްކާ މިސާލު ދިނުމަށްޓަކާ ލިޔުންތެރިޔާއަށް ހަމަ ޖުމްލަތަކެއް ތިކުދިން ލިޔާއިރުގަވެސް ހަމަ ޖުމްލަތަކެއް ގެނެވިދާނެ. މި ޕެރެގްރާފަށް ބަލާއިރުގަ މިވާ ޖުމްލަ. މި ސިފަތައް އިޚްތިޔާރުކުރާ އެކުވެރިޔާގެ ކިބާގަ ހުރެއްޖެ ނަމަ، އޭނާ ވާނީ ނުނިމި ހުންނަ ފިލާވަޅުތައް ނިމުމަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހަކަށޭ. މި ޖުމްލަ މި ގެނައީ އެގޮތަށް ލިޔުންތެރިޔާ ދެއްކި ވާހަކަތައް ކިޔާ މީހުންނަށް ޔަގީންކޮށްދިނުމަށްޓަކާ މިސާލެއްގެ ގޮތުގަ ނުވަތަ ހެއްކެއްގެ ގޮތުގަ. ދެން މި އަންނަނީ އެންމެ ފަހު ޖުމްލަ. އެންމެ ފަހު ޖުމްލާގަ މި އަންނަނީ ހަމަ ޕެރެގްރާފް ނިންމާ ޖުމްލަ. ޕެރެގްރާފްގަ ދެކެވުނު ވާހަކަތައް ވަށާ ޖައްސާލެވިގެން ނިމުން މިއޮތީ ގެނައިފަ. ވީމާ، ޢިލްމު އުނގެނުމަށް ހުރަސް އެޅުނަ ނުދީ، އުނގެނުން ފަހިކުރުމަށްޓަކާ ހެޔޮލަފާ ރަޙުމަތްތެރިން އިޚްތިޔާރު ކުރުން މުހިއްމޭ. މީގެ މައިގަނޑު ނުކުތާޔަކީ ޕެރެގްރާފެއްގަ ހުންނަ ތިން ބައި. ޕެރެގްރާފެއްގަ އޮންނާނެ ތިން ބައެއް. އެ ތިން ބައި ތިކުދިން ވާނެޔޭ ކޮންމެ ޕެރެގްރާފެއްގަ ވެސް ހިމެނޭތޯ ބަލަން. އޭރުން ތިކުދިންނަށް ފުރިހަމަ ރަނގަޅު މޮޅު ޕެރެގްރާފަކަށް އެ ޕެރެގްރާފް ވެގެން ދާނެ. ދެން ނިންމުމަށް ބަލާއިރުގަ ނިންމުމުގަ މި ގެންނަނީ މައިގަނޑު ޕެރެގްރާފްގަ ދެއްކި ވާހަކަތައް ޚުލާސާކޮށްގެން. އެހެންނު؟ އެހެންމަ މި ސުރުޚީއަށް ނިންމުމެއް ގެނެވިދާނެ ގޮތުގެ ނަމޫނާއެއް މިހާރު ތިކުދިންނަށް މި ދައްކާލަނީ އިނގޭ. މި ނިންމުމަށް ބަލާއިރުގަ ފުރަތަމަ ފަށާފަ މިވަނީ، ރަޙުމަތްތެރިންނަކީ ހެޔޮލަފާ މީސްތަކުންނަށް އެހީތެރިވާ ބަޔަކަށް ވާން ޖެހޭކަން ވަރަށް ސާފުކޮށް އެނގޭ. އެހެނީ ރަޙުމަތްތެރިންގެ ސަބަބުން ތިބާގެ އުނގެނުން ފަހިވެޔޭ. މިތަނުގަ ތިބާގެ އުނގެނުން ފަހިވެޔޭ މި ޖުމްލަ ގެނައިފަ މިވަނީ އެއްކަލަ އެންމެ ފުރަތަމަ ލިޔުނު ޕެރެގްރާފްގެ ދެއްކި ވާހަކަތަކުގެ ޚުލާސާ ޖުމްލައެއްގެ ގޮތުގަ. ތިކުދިންނަށް ފާހަގަކުރެވޭނެ އެ ޕެރެގްރާފްގަ ގެނައީ އުނގެނުން ފަހިވާ ވާހަކަ. އެހެންނު؟ ރަޙުމަތްތެރިންގެ ސަބަބުން. ދެން އެހެންމަ ކޮންމެ ޕެރެގްރާފެއްގަ ވެސް އެގޮތަށް ދެކެވޭ ވާހަކަތަކުގެ ޚުލާސާއެއްގެ ގޮތުގަ ގެނެވޭ ޖުމްލަތަކެއް އަންނަންވާނެ ނިންމުމަށް. ދެން އެންމެ ފަހަށް ނިންމާއިރުގަ ލިޔުންތެރިޔާ އަމިއްލަޔަށް ދެކޭ ގޮތެއް ބަޔާންކޮށްދީގެން ވެސް ނިންމިދާނެ. ނުވަތަ ކިޔާ މީހުންނަށް، ކިޔުންތެރިންނަށް ގޮތެއް ނިންމަން ދޫކޮށްލާ ގޮތަށް ވެސް ނިންމުން ގެނެވިދާނެ. އެގޮތަށް ބަލާއިރުގަ މި ލިޔުން ނިންމުން ނިންމާފަ މިވަނީ، ވީމާ، ތިބާގެ ރަޙުމަތްތެރިންގެ ލިސްޓުގައި ތިބޭ މީހުންނަކީ ހިތާމާގެ ދަނޑިވަޅެއްގަ އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލާނެ ބަޔަކަށް ހެދުމަށްޓަކާ، އެހީތެރިވާ ހެޔޮލަފާ ރަޙުމަތްތެރިން އިޚްތިޔާރު ކުރާށޭ. ލިޔުންތެރިޔާ ވަކި ގޮތެއް ކަނޑައަޅާފަ އޭނަ ދެކޭ ގޮތެއް ހާމަކޮށްދީގެން އޭނަ މިވަނީ ނިންމާފަ. އެހެން މިވެސް ނިންމުން ގެނެވިދާނެ ގޮތެއް. ތިކުދިން ހަމަ ނިންމުން ލިޔާއިރުގަ ހަމަ މިހެން ވެސް ލިޔެވިދާނެ. މިހާރު މިއޮތީ ތިކުދިންގެ މަސައްކަތާ ހަމަޔަށް އާދެވިފަ. މި މަސައްކަތް ތިކުދިންނަށް މި ހަވާލު ކުރެވެނީ ދަރިވަރުން ފޮތުގެ އެންމެ ފަހު ޔުނިޓް، އެއީ ޔުނިޓް 10ގެ 10.13 އަދި 10.14 ގެ އޮތް މަސައްކަތް. މި މަސައްކަތް ތިކުދިން މިސް އޮޅުންފިލުވާ ދޭއިރުގަ އަތުގަ ފޮތް އޮތްތިއްޔާ، ފޮތް ބަލާން ތިބިއްޔާ ވަރަށް ފަސޭހަވާނެ. ފޮތުގަ ވާނެ، ކީރިތި ޤުރުއާނުގައިވާ ސައިންޓިފިކް ބައެއް ހަގީގަތްތައް ބަލާ، އެކަންކަން ހިނގާގޮތް ޤުރުއާނުން ފެންނަން ހުރި ދަލީލުތަކާ ގުޅުވައިގެން އޮޅުންފިލުވާދޭ ލިޔުމެއް ލިޔަން. މި ލިޔުން ލިޔާއިރު ތިކުދިން 35 ފޮޅުވަތާ 40 ފޮޅުވަތާ ދެމެދުގެ އަދަދަކަށް ފެތޭތޯ މަސައްކަތް ކުރަންވާނެ. ދެން މި ލިޔުން ތިކުދިން ލިޔުމުގެ ކުރިން މީގަ މިވާ މައުލޫމާތުތައް ވަރަށް ރަނގަޅަށް ތިކުދިން ވާނެ ހޯދަން އެއްކޮށްލަން. އެގޮތުން މި މައުލޫމާތަކީ މިއީ އަމިއްލަޔަކަށް ހަދައިގެން ލިޔެވޭނެ މައުލޫމާތުތަކަކަށް ނުވާތީވެ، ވީހާވެސް ތެދު މައުލޫމާތު ހޯދުމުގެ ގޮތުން ތަފާތު ފޮތްތަކުންނާ ތަފާތު ވަސީލަތްތައް ބޭނުންކޮށްގެން މައުލޫމާތު ހޯދަން މަސައްކަތް ކޮށްލަންވާނެ. އެހެން ތިކުދިންގެ ދަރިވަރުން ފޮތުގަ ވާނެ މި ވެބްސައިޓްތަކެއްގެ ނަން ވެސް ދެވިފަ، އެ ވެބްސައިޓްތަކުންނާ އަދި އެހެނިހެން ވަސީލަތްތައް ބޭނުންކޮށްގެން ވެސް ތިކުދިންނަށް މައުލޫމާތު ހޯދިދާނެ. އެއީ ޤުރުއާނުގަވާ ސައިންޓިފިކް ބައެއް ހަގީގަތްތަކާ ބެހޭ ވާހަކަތަކެއް ވީމަ. ދެން ދަރިވަރުން ފޮތުގެ ވެސް ވާނެ މި ހަގީގަތްތަކުގެ ކޮންމެސް ވަރެއްގެ ކުރު ޚުލާސާއެއް ނުވަތަ ނުކުތާތަކެއް ވެސް ތިކުދިން ފޮތުގަ ހިމެނިފަ. އޭގެ އިތުރުން މި ޔުނިޓްގަ، ޔުނިޓް 10ގަ ތިކުދިންނަށް ލިޔެފަ އޮތް ދޭހަ ނުވަތަ އެ ލިޔުމުގެ ވެސް ވާނެ ބައެއް މައުލޫމާތުތައް. އެހެންމަ އެ ލިޔުމުން އެނގެން ނެތް މައުލޫމާތުތައް، ވެބްސައިޓްތަކުން ވެސް އެނގެން ނެތް މައުލޫމާތުތައް ތިކުދިންނަށް އަދި އެހެނިހެން ވަސީލަތްތައް ބޭނުންކޮށްގެން ވެސް ހަމަ ހޯދަން ވާނެ އިނގޭ. އެގޮތަށް މައުލޫމާތު ހޯދާ އެއްކޮށްގެން މި ލިޔުން ލިޔަން ފަސޭހަވާނެ. ދެން ލިޔުންތެރިކަމުގެ ކޮންމެ ފިލާވަޅެއްގެ މަސައްކަތް ކުރާއިރު ވެސް ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ، ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ ދޯ. އެގޮތަށް މި ލިޔުމުގަ ވެސް އެބަ ހުރި ހަމަ ތިކުދިން ވަރަށް ބޮޑަށް މިފަދަ ލިޔުމެއް ލިޔާއިރުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް. އެ ކޮންމެ ލިޔުމަކަށް ވެސް އެ ލިޔުމެއްގެ އެ ސިފަ ގެނައުމަށްޓަކާ އެ ސަމާލުކަން ދޭންވާ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން ލިޔުނީމަ ފުރިހަމަ ލިޔުމެއް ތިކުދިންނަށް ލިޔަން މަސައްކަތް ކުރެވޭނެ އިނގޭ. އެގޮތުން ފުރަތަމަ މި ލިޔުމަކީ ކޮންމެސް އެއް ތަރުތީބަކުން ލިޔާ ލިޔުމަކަށް ވާން ވާނެ. އެއީ ކަމެއްގެ ވާހަކަ ލިޔާއިރުގަ އެ ކަމެއްގެ މެދުތެރެއިން ފެށިގެން ނުލިޔެވޭނެ. އެ ވާހަކަ ގެންނަން ވާނެ ފަށައިގެންނޭ، ފަށައިގެން ގޮއްސަ އެކަމެއް ނިމެންދެން. ހަމަ އެގޮތަށް ތަނެއް މިސާލަކަށް ސިފަކުރަނީ. އެގޮތަށް ސިފަކުރާއިރުގަ ވެސް އެ ތަނުގެ އެތެރެއިން ބޭރަށް ނުވަތަ ބޭރުން އެތެރެއަށް އެގޮތަށް ކޮންމެސް އެއް ފަރާތަށް އެއްކޮޅުން ތަރުތީބުވެގެން އަންނަން ވާނެ. ދެން މިފަދަ ލިޔުންތައް ވެސް މި ލިޔަނީ ތިންވަނަ މީހާގެ ނަޒަރުން. އެގޮތަށް ލިޔާއިރުގަ އޭނާ، އެބައިމީހުން އެ ލަފްޒު މި ބޭނުން ކުރަނީ. ހަމަ އެގޮތަށް ޚިޔާލުތައް އެކިއެތި އަނެކައްޗާ ގުޅިފައިވާ ޕެރެގްރާފްތަކަށް ބައިބައިވެސް ކޮށްލެވެން ވާނެ. ކޮންމެ ޕެރެގްރާފެއް ވަކި ޚިޔާލެއްގެ މައްޗަށް ލިޔުނު ކަމުގަ ވިޔަސް، އެއް ޕެރެގްރާފް އަނެއް ޕެރެގްރާފްގަ ވެސް ހުންނަން ވާނެ ގުޅުން. ދެން ހަމަ އެގޮތަށް ތަފާތު ފަރާތްތަކުންނާ ވަސީލަތްތަކުން ހޯދާ ތެދު މައުލޫމާތު ވީހާވެސް ބޮޑަށް މިފަދަ ލިޔުންތަކުގަ ބޭނުން ކުރަން ވާނެ. މި އޮޅުންފިލުވާ ދޭ ލިޔުމަކީ ހަމަ ވީހާވެސް ހަގީގީ މައުލޫމާތުތަކެއް ކިޔާ މީހުންނަށް ފޯރުކޮށްދޭން ލިޔާ ލިޔުމެއް. އެހެން މި ތިކުދިންނަށް މިއަދުގެ މަސައްކަތުގަ ވެސް މި ތިކުދިން ހަވާލުކުރެވިފަ އޮތް މަސައްކަތުގެ ގޮތުން ވެސް ވަރަށް ރަނގަޅަށް ތިކުދިން ތެދު މައުލޫމާތު ހޯދަންޖެހޭ. އެހެންވީމަ ވީހާވެސް ރަނގަޅު ތެދު މައުލޫމާތުތައް ތަފާތު ވަސީލަތްތަކުން ހޯދައިގެން އެއްކޮށްލުމަށް ފަހުގަ މިފަދަ ލިޔުމެއް ލިޔަން ފަށައިގަންނަން ވާނެ. ދެން ހަމަ އެގޮތަށް މައިގަނޑު ޚިޔާލަށް ބާރުދޭ ގުޅުންހުރި ފޮޓޯވެސް މިފަހަރު ވާނެ ތިކުދިން މިއަށް ފޮޓޯވެސް ހަމަ ލެވޭތޯ މަސައްކަތް ކުރަން. އޭގެ އިތުރުން އޮޅުންފިލުވައިދޭ ލިޔުމުގެ ހަމަތަކާ އެއްގޮތަށް ލިޔުމާ އެކަށޭނަ ބަސްކޮށާރެއް ބޭނުން ކުރެވޭތޯ ވެސް ވިސްނަން ވާނެ. މިގޮތަށް ކޮންމެ ލިޔުމެއްގަ ވެސް ވާނެ އެ ލިޔުމަކަށް ޚާއްޞަ ވަކި ބަސްކޮށާރެއް ވެސް. އެ ލިޔުމެއްގަ ހިފަހައްޓަން ޖެހޭ ވަކި ހަމަތަކެއް ވެސް ހުންނާނެ. އެހެންމަ އެ ލިޔުމެއް ލިޔާއިރުގަ ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ އޭގަ އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވިދާނެ ބަސްކޮށާރަކާ މެދު ވެސް. އިނގޭ؟ މިގޮތަށް މިފަދަ ލިޔުމެއްގަ ބޭނުން ކުރެވިދާނެ ބޭނުންވެޔޭ، ބަޔާންކުރެޔޭ، ބުނެދެޔޭ، މިކަހަލަ ލަފްޒުތަކެއް. ދެން ހަމަ އެގޮތަށް ބަހުގެ ހަމަވެސް ހިފެހެއްޓޭތޯ ބަލަން ވާނެ. ހަމަ ލިޔުމުގެ ހަމަތަކާ އެއްގޮތަށް ލިޔާއިރުގަ ބަހުގެ ހަމަވެސް ހިފެހެއްޓެން ވާނެ. ބަހުގެ ހަމަ ހިފެހެއްޓިގެން ލިޔެވޭއިރުގަ ތިކުދިން މިފަދަ ލިޔުން ލިޔާއިރު މި އެ ޖުމްލަތައް ހުންނަން ވާނީ ވާކަމުގެ ޒަމާނަށް ފެތޭ ގޮތަށް. ދެން މި މިސާލަށް ބަލާލީމަސް އެބަ ދޭހަވޭ ބޭނުންވެޔޭ ބުނީމަ އެ އަންނަނީ ވާކަމުގެ ޒަމާން ދޭހަވެގެން ދޯ. އެހެންމަ އެގޮތަށް ވާކަން ދޭހަވާހެން ހަމަ އެ ޒަމާނަށް ފެތޭ ގޮތަށް ޖުމްލަތައް އަތުރާލެވިފަ ހުންނަން ވާނީ ވެސް. ހަމަ އެގޮތަށް ސިފަކުރުމުގެ ލަފްޒުތައް ވެސް މި އެންމެ އާއްމުކޮށް ބޭނުންކުރެވޭ ނަން އިތުރާ ނަން އިތުރުގެ ނަން މި ބޭނުންކޮށްގެން އާއްމުކޮށް ސިފަކުރުން މި ގެންނަނީ. އެހެންމަ އެކަހަލަ ލަފްޒުތައް ވެސް ތިކުދިންނަށް ބޭނުންކުރެވިދާނެ. މިސާލަކަށް ރީތި، ރީތިކަން، އެކަހަލަ ލަފްޒުތައް. ދެން ހަވާލާ ދިނުމުގެ ލަފްޒު. ހަވާލާ ދީގެން ތިކުދިން އާއްމުކޮށް ނުއެއް ލިޔާނެ. އަދި ޚާއްޞަކޮށް މި އިމްތިހާނުތަކުގަ ތިކުދިން ނުޖެހޭނެ ހަވާލާ ދޭކަށް ވެސް ދޯ. އެހެން ނަމަވެސް މިހާރު މި މަސައްކަތް ތިކުދިން މި ކުރަނީ ގޭގަ ތިބެ ވަރަށް ގިނަ ފަރާތްތަކުން، ވަރަށް ގިނަ ވަސީލަތްތަކުން މައުލޫމާތު އެއްކޮށްގެން. އެހެންމަ އެގޮތަށް ހޯދާ މައުލޫމާތަކީ ތިކުދިންގެ އަމިއްލަ މައުލޫމާތެއްގެ ގޮތުގަ ހަދައިގެން ލިޔުނީމަ ކަމަކު ނުދާނެ. އެހެންމަ އެފަދަ މި މައުލޫމާތުތައް ހޯދާ ފަރާތްތަކަށް ވާނެ ހަވާލާ ދޭން. އެގޮތަށް ހަވާލާ ދިނުމުގެ ގޮތުން ބޭނުން ކުރެވިދާނެ ލަފްޒުތަކެއް މިއަންނަނީ އެ ހަވާލާ މި ލިޔާ މީހާ އެ ލިޔުމެއް ލިޔެފަ އޮތް ފަރާތެއްގެ ނަން ގެނައުމަށް ފަހުގަ ހާމަކުރައްވާ ގޮތުގަ ބަޔާން ކުރައްވަނީ މިކަހަލަ އިބާރާތްތަކެއް ބޭނުން ކުރެވިދާނެ ހަވާލާ ދިނުމަށް. ދެން މި ލިޔުން މިގޮތަށް ފުރިހަމަ ކުރުމަށް ފަހުގަ ފޮތުގަ ނޯޓު ކުރުމަށް ފަހު ތިކުދިން ވާނެ ލިޔުން ކޮމްޕިއުޓަރުން ރީތިކޮށް ޓައިޕް ކޮށްލަން ވެސް. މި ޓައިޕް ކުރުމަށް ފަހުގަ ރީތިކޮށް ލޭއައުޓް ހަދާ މި ލިޔުން ވަރަށް ފުރިހަމަ ލިޔުމަކަށް ހެދޭތޯ މަސައްކަތް ކުރަން ވާނެ މިފަހަރު. ދެން ލިޔުން ލިޔެ ނިންމުމަށް ފަހުގަ އެ ލިޔުން އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ އަދި ވާނެ އަލުން އިސްލާހު ކޮށްލަން ވެސް. އެމަ އިސްލާހު ކުރާއިރުގަ މި ކަންތައްތައް ހުރި މީ ކިހިނެއްތޯ ބަލާލަން ވާނެ. ފުރަތަމަ ތިކުދިންނަށް ލިޔެފަ ހުރި ޖުމްލަތައް ހުރީ ހަމަޖެހޭ ރީތި ޖުމްލަތަކަކުންތޯ ލިޔެވިފަ. ވީހާވެސް ކުރު ސާދާ ޖުމްލަތަކެއްތޯ ލިޔެވިފަ ހުރީ. ހަމަ އެގޮތަށް ތަކުރާރު ކުރެވިފައިވާ އެއްވެސް ލަފްޒެއް އޮތްތޯ، އިބާރާތެއް އޮތްތޯ، ނުވަތަ ޚިޔާލެއް އޮތްތޯ. އެހެން މި ތަކުރާރު ކުރެވިފަ ހުރިކަމަށް ވަންޏާ އެ ލަފްޒެއް ވާނެ އުނިކޮށްލަން ވެސް. ދެން ހާލަތާ އެންމެ އެކަށީގެންވާ އެންމެ މުނާސަބު ބަސްކޮށާރެއްތޯ ތިކުދިންނަށް ހަމަ ލިޔުމުގަ ގެނެވިފަ ހުރީ. ބައެއް ފަހަރަށް ބައެއް ލަފްޒުތައް ހުރެދާނެ އެ ތަނަކާ ނުވަތަ އެ ޖުމްލަޔަކާ އެހާ ރަނގަޅު ނުގުޅޭ ކަހަލަ ލަފްޒުތަކެއް ވެސް ގެނެވިފަ. އެހެން ވެއްޖިއްޔާ އަލުން ކިޔާލާފަ ލިޔުން އިސްލާހު ކުރާއިރުގަ އެފަދަ ލަފްޒެއް ވެސް ވާނެ އޮތިއްޔާ ބަދަލު ކޮށްލަން. މީ ވަރަށް ގިނަ ފަހަރަށް ތިކުދިން މި ކުރަން ފޫހިވެގެން ނުކުރެވިފަ އޮންނަ ކަމެއް. އެކަމަކު އެ ކުއްޖަކު އެ ލިޔާ ލިޔުމެއް އެންމެ ފުރިހަމަ ލިޔުމަކަށް ހެދުމަށްޓަކާ ތަކުރާރުކޮށް ކިޔުމަށްފަހުގަ އޭގެ ކުށްފިލުވާ، އޭގެ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ރަނގަޅު ކޮށްލެވިއްޖެ ކަމަށް ވަންޏާ ހަމަ ވަރަށް ފުރިހަމަ ލިޔުންތަކެއް ހަމަ ތިކުދިންނަށް ވެސް ލިޔެވިގެން ދާނެ. ހަމަ އެގޮތަށް ދެން މި ލިޔުން މި ޓައިޕް ކުރާ ލިޔުމެއް ވީމަ، ލަފްޒު ދުރުކުރުމުގެ ހަމަ ތިކުދިންނަށް ހިފެހެއްޓިފަ ހުރިތޯ؟ ލަފްޒު ދުރުކުރާއިރުގަ ވަކި ޚާއްޞަ ހަމަތަކެއް އުސޫލުތަކެއް އޮވޭ ކަނޑައަޅާފަ. އެހެންމަ އެ ހަމަތަކާ އެއްގޮތަށްތޯ ލަފްޒުތައް ދުރުކުރެވިފަ ހުރީ؟ ދެން އޭގެ އިތުރުން ލިޔުމުގެ ނިޝާންތައް ރަނގަޅަށް ބޭނުންކުރެވިފަ ހުރިތޯޔާ، ތިކުދިން ހުށަހެޅި ލިޔުން މައުލޫމާތާ އެންމެ ގުޅޭ ފޮޓޯތަކެއްތޯ ތިކުދިންނަށް ބޭނުންކުރެވިފަ ހުރީ. މި އެގޮތަށް ވެސް ބަލާ، އެ ފޮޓޯތަކާ ނުގުޅޭ މައުލޫމާތާ ނުގުޅޭ ފޮޓޯއެއް ވެއްޖިއްޔާ، އެވެސް އުނިކޮށްލާ ރަނގަޅުކޮށްލެވޭތޯ ބަލަންވާނެ. ހަމަ މިހާރު މިހިސާބަށް ދާއިރުގަ އޮންނާނީ ތިކުދިންނަށް ވަރަށް ފުރިހަމަޔަށް ލިޔެވިގެން ފުރިހަމަ ލިޔުމެއް ތައްޔާރު ކުރެވިފަ. އެހެންނު؟ އެމަ ގެންނަން ޖެހޭ ހުރިހާ ބަދަލެއް ގެނައުމަށް ފަހުގަ އެ ފައިނަލް ލިޔެ ތައްޔާރު ކޮށްލެވޭ އިރުގަ ތިކުދިންނަށް އޮންނާނީ އޮޅުންފިލުވާދޭ ވަރަށް ރީތި ރަނގަޅު ފުރިހަމަ ލިޔުމެއް ލިޔެވިފަ. މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް މިއަދު ލިބުނު މައުލޫމާތުގެ އަލީގަ ހަމަ ގޭގަ ތިބެގެން ވަރަށް ފުރިހަމަ އޮޅުންފިލުވާދޭ ލިޔުމެއް ތައްޔާރު ކޮށްލާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ރައްކާތެރި ދުވަސްތަކަކަށް އެދެމުން މިއަދުގެ ފިލާވަޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.